హాయ్ వీవర్స్, మా సుమన్ టీవీతో కలిసి పనిచేయడానికి 2 నుంచి 5 సంవత్సరాల అనుభవం ఉన్న యూట్యూబ్ ఎస్ఈఓస్ కావాలను. ఆసక్తి ఉన్న అభ్యర్థులు క్రింద స్క్రోల్ అవుతున్న నెంబర్కి వెంటనే సంప్రదించండి. హాయ్ హలో, రోజుకి 1 కోటి మందికి పైగా వ్యూవర్షిప్ని సంపాదించుకున్న సుమన్ టీవీ నెట్వర్క్ ఇప్పుడు సరికొత్త పంతాలో అడుగు వేయబోతోంది. సుమన్ టీవీ నెట్వర్క్ని జిల్లాల వారీగా ప్రారంభించబోతోంది. ఫ్రాంచైజీస్ కోసం ఆసక్తి కలిగిన వారు క్రింది నెంబర్ని సంప్రదించగలరు. నమస్కారం అండి, నా పేరు డాక్టర్ విద్య. ఇక్కడ అసిస్టెంట్ ప్రొఫెసర్గా పనిచేస్తున్నాను షీప్ అండ్ గోట్ యూనిట్లో. సో ఈరోజు మనం శాస్త్రీయ పద్ధతిలో శీతాకాలంలో శాస్త్రీయ పద్ధతిలో గొర్రెల యాజమాన్యం ఎలా చేసుకోవాలన్న అంశం మీద మనం మాట్లాడుకుందాం. ఈ శీతాకాలంలో గొర్రెల పెంపకంలో మన శాస్త్రీయ యాజమాన్యంలో 3 ముఖ్యమైన అంశాల మీద మనం దృష్టి సారించవలసి ఉంటుంది. అది 1 గృహ వసతి, 2 పోషణ, 3 ఆరోగ్య సంరక్షణ. సో ఈ 3 అంశాల మీద మనం దృష్టి సారించినట్లయితే గొర్రె పెంపకందారులు ఈ సమయంలో వచ్చే మరణ శాతాన్ని మనం తగ్గించుకోవచ్చు అనమాట. సో మొదటి విషయానికి వస్తే గృహ వసతి. ఈ పాకల్లో అనేది వెలుతురు అనేది, వెంటిలేషన్ అనేది చాలా ముఖ్యమైన అంశం. ఈ పాకల్లో వెలుతురు ఒకవేళ తగినంత లభించకపోయినట్లయితే పాకల్లో తేమ శాతము మరియు అమోనియా శాతం పెరిగి అవి శ్వాసకోశ సంబంధిత వ్యాధులకి ఉత్పన్నమయ్యే అవకాశం ఉంటుంది. కాబట్టి పాకల్లో వెలుతురు అనేది అన్ని వైపులా ప్రసరించేలాగా మనం పాకల్ని నిర్మించుకోవాలి మొదటగానే. సో ఆ విధంగా మనము వెలుతురు కనుక ప్రసరించినట్టు చూసినట్లయితే దీని వలన వచ్చే శ్వాసకోశ సంబంధిత వ్యాధులను మనం నిర్మూలించుకోవచ్చు. ఇంకొకటి, పాకల్లో ఎల్లవేళలా పరిశుభ్రంగా ఉంచుకోవాలి. లేని ఎడల పాకల్లో తేమ శాతము పెరిగి ఎల్లవేళలా తడి లేకుండా పొడిగా ఉంచుకునేటట్టుగా చూసుకోవాలి మనం పాకల్ని. కాబట్టి మనము లేని ఎడల ఒకవేళ ఇది అమోనియా శాతము మరియు తేమ శాతం పెరిగేసి ఈ శ్వాసకోశ సంబంధిత వ్యాధులతో పాటు మిగతా కాక్సిడియోసిస్, ఈకోలే వంటి సమస్యలు కూడా ఉత్పన్నమయ్యే అవకాశం ఉంటుంది. కాబట్టి మనము మేతకు తోలే ముందు వాటిని మనం పాకల్ని పరిశుభ్రంగా ఉంచుకోవాలి. ఇంకొక ముఖ్య విషయం ఏంటంటే, పాకల్ని వారానికి ఒకసారి పొడి సున్నంతో మనము చల్లుకున్నట్లయితే పాకల్లో సూక్ష్మజీవుల నుంచి సూక్ష్మజీవులు అనేవి నిర్మూలన అవుతాయి. సో పాకల్లో ఎల్లవేళలా సున్నం అనేది వారానికి ఒకసారి మనం చల్లుకోవాలి. శీతాకాలంలో రాత్రి సమయాల్లో వీటిని ఆరుబయట ఎక్కువ సమయం ఉంచకూడదు. ఒకవేళ వాతావరణ ఉష్ణోగ్రతలు కనుక 10 డిగ్రీల ఫారెన్హీట్ కంటే తక్కువ ఉన్నట్లయితే మనం వాటిని పాకల చుట్టూ మనం గోనె సంచులతో పరదాలు కట్టుకోవాలి. ఇంకొకటి, శీతాకాలంలో ఎక్కువ చలి వలన అవి గొర్రెలు గుంపులుగా ఒక దగ్గర కిక్కిరిసి ఉంటాయి. దాని వలన ఈ వ్యాధులు అనేవి ఒక గొర్రె నుండి ఇంకొక గొర్రెకి ఈజీగా వ్యాప్తి చెందే అవకాశం ఉంటుంది. కాబట్టి వాటిని అలా గుంపులుగా ఉండకుండా వాటికి తగినంత స్థలాన్ని మనం కేటాయించుకోవాలి. ఈ విధంగా చేసినట్లయితే ఈ డిసీజ్ స్ప్రెడ్ అనేది మనము కొంతవరకు తగ్గించుకోవచ్చు. ఇంకొక విషయం, సాధారణంగా ఈ గొర్రెలు ఈ కాలంలో శీతాకాలంలో నవంబర్ మాసాల్లో జనరల్గా ఈనుతాయి అన్నమాట గొర్రెలు. కాబట్టి ఈ సమయంలో గొర్రె పిల్లల సంరక్షణ అనేది కూడా మనము తీసుకోవాల్సిన ముఖ్యమైన అంశము. ఈ గొర్రెపిల్ల సంరక్షణలో ఏంటంటే, ఫస్ట్ మనం వాటికి వెచ్చదనాన్ని అందించడం కోసం ఈ వరిగడ్డితో మనం వాటి బెడ్డింగ్ అనేది ఏర్పాటు చేసుకోవాలి. ఈ విధంగా చేసినట్లయితే ఆ వెచ్చదనాన్ని నుండి అవి ఎక్కువ వ్యాధులకు లోనవ్వకుండా ఉంటాయి. వీలైతే పాకల్లో మనము హీటర్స్ని కూడా అమర్చుకుంటే ఈ చలి వల్ల తరిగే ఒత్తిడిని మనం కొంతవరకు తగ్గించవచ్చు. అంతేకాకుండా ఈ శీతాకాలంలో అధిక తేమ వల్ల, పాకల్లో ఉండే అధిక తేమ వల్ల పశుగ్రాసం కానీ దానా కానీ బూజు పట్టి చెడిపోయే ప్రమాదం ఉంటుంది. దాని వలన ఈ శిలీంధ్రిత సంబంధిత వ్యాధులైనటువంటి అఫ్లోటాక్సిస్ వంటి సమస్యలు ఉత్పన్నమయ్యే అవకాశం ఉంటుంది. కాబట్టి మేత తొట్టెలను కూడా ఎల్లవేళలా పరిశుభ్రంగా ఉంచుకోవాలి. ఈ విధంగా కనుక గృహవసతిలో కనుక మనము తగినన్ని చర్యలు తీసుకున్నట్లయితే వీటి నుంచి మరణ శాతాన్ని మనం కొంతవరకు తగ్గించుకోవచ్చు. నెక్స్ట్ ఇంకొక అంశం ఏంటంటే పోషణ. ఈ శీతాకాల సమయంలో ఈ గొర్రెలు వాటి యొక్క శరీర ఉష్ణోగ్రత నిర్వహణకు ఎక్కువ శక్తి అనేది వాటికి అవసరం ఉంటుంది. కాబట్టి ఈ సమయంలో అధిక శక్తినిచ్చే పదార్థాలైనటువంటి జొన్న లాంటి పదార్థాలతో మనం దానాన్ని తయారు చేసుకోవాలి. ఒకవేళ సాంద్ర పద్ధతిలో కనుక గొర్రెల్ని పెంచుకున్నట్లయితే వాటికి రోజుకి 5 నుంచి 6 కేజీల పచ్చిమేత మరియు 200 నుంచి 250 గ్రాముల దానా అందేటట్లుగా మనం చూసుకోవాలి. ఒకవేళ ఈ శీతాకాలంలో కనుక పశుకొరత ఉన్నట్లయితే మనం ఈ పశుకొరతను
పశు కొరతను అధిగమించడానికి వాటి మేత కొరతను తీర్చడానికి వలస వెళ్ళి వచ్చిన తర్వాత పాకలో కనుక వాటికి తగినంత పశుగ్రాసము మరియు దానాన్ని కూడా అందించాలి. ఈ విధంగా చేసినట్లయితే మనకి మేత కొరతను కొంతవరకు తగ్గించుకోవచ్చు. దానాతో పాటు మనం ఖనిజ లవణ మిశ్రమాన్ని మనం అందించాలి. ఖనిజ లవణ మిశ్రమం కాకుండా ఒకవేళ ఖనిజ లవణ ఇటుకలను కూడా మనం పాకల్లో కనుక వేలాడి తీసుకున్నట్లయితే ఖనిజ లవణ లోపాలని కూడా మనం నివారించుకోవచ్చు. మిగతాది ఇంకొక అంశం ఏంటంటే ఈ శీతాకాల సమయంలో అవి చలిగా ఉన్నందువలన అవి ఎక్కువ వాటర్ని తీసుకోలేవు, ఎక్కువ నీటిని తాగవు. కాబట్టి మనం ఎల్లవేళలా పరిశుభ్రమైన నీటిని పాకల్లో అందుబాటులో ఉండేటట్టుగా చూసుకోవాలి. ఇది పోషణకు సంబంధించిన అంశము. ఇంకా లాస్ట్ ఏంటంటే ముఖ్యమైన అంశం ఆరోగ్య సంరక్షణ. ఈ శీతాకాల సమయంలో మనం ఎక్కువగా ఈ గొర్రెల్లో ఎక్కువగా వచ్చే వ్యాధుల్లో ఒకటి పారుడు రోగం, ఒకటి బ్లూ టంగ్ ఒకటి, ఈ 2 రోగాలు ఎక్కువగా సంభవించే అవకాశం ఉంటుంది ఈ టైంలో. కాబట్టి వీటికి సంబంధించిన టీకాల్ని మనం శీతాకాల ఆరంభ సమయంలో వర్షాకాల ఆరంభ సమయంలో కనుక తీసుకున్నట్లయితే వాటికి ఇచ్చినట్లయితే ఈ రోగాల నుంచి మనం కాపాడుకోవచ్చు. అంతేకాకుండా ఒకవేళ ఈ రోగ లక్షణాలు కనుక మందల్లో కనుక కనిపించినట్లయితే ఆ కనిపించిన గొర్రెని మనం మంద నుంచి సపరేట్ చేసి దానికి వేరేగా చికిత్స అందించాల్సి ఉంటుంది. ఇంకా ఈ కాలంలో ఇంకొకటి ఏంటంటే అంతఃపరాణ జీవులు, బాహ్యపరాణ జీవుల పెరద ఎక్కువగా ఉంటుంది. సో అంతఃపరాణ జీవుల నిర్మూలనకి మనము డీవార్మింగ్ అంటే నట్ల మందు తాగించాల్సి ఉంటుంది. ఈ నట్ల మందుని మనము పేడ పరీక్ష నిర్వహించిన తర్వాత పేడలో ఉన్న నట్టల రకాల ఆధారంగా మనము ఈ నట్టల మందును తాగించవలసి ఉంటుంది వాటి శరీర బరువును బట్టి. ఇలా కనుక చేసినట్లయితే మనము ఈ అంతఃపరాణ జీవుల బెడద నుంచి కూడా మనం రక్షించుకోవచ్చు గొర్రెల్ని. ఇంకోటి బాహ్యపరాణ జీవుల బెడద కూడా ఈ టైంలో ఎక్కువగా ఉంటుంది. కాబట్టి వాటిని మనము రెగ్యులర్గా స్ప్రేయింగ్ కానీ లేకపోతే డిప్పింగ్ కానీ చేసుకున్నట్లయితే మనము ఈ కాలంలో వచ్చేటువంటి బాహ్యపరాణ జీవుల బెడద నుంచి కూడా మనం రక్షించుకోవచ్చు. హాయ్ హలో, రోజుకి 1 కోటి మందికి పైగా వ్యూవర్షిప్ని సంపాదించుకున్న సుమన్ టీవీ నెట్వర్క్ ఇప్పుడు సరికొత్త పంతాలో అడుగు వేయబోతోంది. సుమన్ టీవీ నెట్వర్క్ని జిల్లాల వారీగా ప్రారంభించబోతోంది. ఫ్రాంచైజీస్ కోసం ఆసక్తి కలిగిన వారు క్రింది నెంబర్ని సంప్రదించగలరు.